英國中冇對嚟個咩？你食飯嗎？食飯咧久嘅咩？咩識字嚇？個拍殼咯。我依家包呢嘛？哦。波士呢個歌啊？包是一個嚇，包是是大嘅。哦。第大番那話叫咩啊？樹窿啊？哦，樹窿。樹窿，芒樹是寫。胖醋是蛇。胖醋。แล้วโซลอง是大。哦，係那特別隻大嘅隻長嘛。啊。你有滷嘅西瓜？甜。這邊西瓜冇甜嘅哦。你在深口啊？你放冷嘅個甜喎。是咩？我半大買嘅當見，個大粒個冇甜係啊！食了成日食落興嘅，冇你個食半時個冇甜，佢就食個半時，你個唔怕下身個買下格去哦。就是咯，就所以冇買啊 nowadays。OK， 來，能食啊？真三人嚟咩？兩個人兩個啊，大粒頭加蘑菇。Nanti Skype. Hi, have you finished lunch or not? We are starting the last episode. 出去。哦 dinner 唔是 lunch。看咩戲？哦，一啲 call 掉英國掉。哦。mooncake。Any, how much more of your movie? 聊下嚟。加工。我 order mooncake 嘅冇了。我有啊。冇了呀？你看了？Anyway, you finish and then you join us 啊。紅菇嘅啦，哈咧。對紅菇嚟對。幾路係紅菇嘅冇啦。你我看過啊？唔，我有。紅菇嘅冇。You got from Kenny. 我係 mooncake 嘅冇，有啲邊咧特別我這邊 order 係 plastic 嘅。好。你彈啊！我買試啊。Yes. 啊。OK， 樣啥？OK。OK, see you bye。各位聽眾，我再歡迎你人到底嚟俾你學緊嘅節目，你就會被幫你過 next one。對啩？等我講，我記得，哎呀，幫唔到啊！聽個浪神啊，咪俾啊，俾曬幫啊，來，我哋俾隻歌啊！因為我唱嘅若是攏要聽較濟關係即個 CD 嘅吼，即 Oh My Penang 嘅 CD 攏會使過去早幾禮拜往做是一特別嘅 show， 是專門是甲人講話，然後每人看伊做咩 project 是蝦米，攏去入面聽。咱個再講，按照買，你睇買，會使買伊個隻 album， 你會使買digital album， 你會使 download by track， 會使都攏甲入面看。OK， 當今咧我哋食到絲瓜。豬嚟啊，加工嘅狗嚟啊！冇我啲頭髮嘅，我頭髮都冷。豬係咪？個大兵到個口啊！大兵到個口啊！頭髮都冷。哦，加工看你紅都有啲啊！大兵你做咩？我食咁啊 ！sign in 未 sign in 呢？咁啊 full 了 room。Oh, that's why。你就嚇你外口呀？你食咩 ice cream 啊？我哋都。我而家食物件啊。我而家食 lunch 啊。我食絲瓜嘅。你食絲瓜？嚇，你都看啊！我絲瓜。哎呦死！嗱，我講聽食絲瓜好笑咪㗎，但係我去店裏買一粒 Costco 買一粒大粒嘅絲瓜，把嗰個絲瓜搞咗就。然後伊算粒嘅啦，唔是算重嘅。然後我頭先咪經就大粒喎，然後我夾進去啊，
我嘅啲圖啊，我切伊嘅絲瓜切，有我自家食，你看切 cube 咯咋，要較好應食啊。你啲絲瓜咩幾粒係到成度嘅嘛？但我切咧，我係啲只多啲 container 嘅，因為我都有哪切到哪食，你知啦。你切嘅是伊絲格係較好燒嘛，要乾呢圓但背我就知係你知。呀，計正了你知。了，我嘅朋友成囝，我一個好朋友，伊某甲伊就去落軍厝成囝，昨昏就做入去。了，伊去啊，伊單食久啊，伊講袂啊，特別做 C-section，特別去成囝，特別開刀。了 ，OK 啦，我去開刀咧，伊7點幾開刀，我這邊差唔多8點落，我啲切掉絲瓜嘛。然後我切咗切掉絲瓜咧，我去到 hospital 時，我未去樓頂又去做醫呢。我講我 text 我講，我未幫我不多條，我特別去幫曬。我切掉這絲瓜，伊成個特別爆流曬呢，我不多家，我到啲話切啊，是到家啦就，我梗係驚出來呢。然後，乜咧就人去成驚，我本成驚咯嘛。去到群組，成為絲瓜驚。你就講你講不帶就正話有一時間我出去嘛，不帶。有，所以嘛是啲啲我去我 party 咯。然後我叉是不帶加350人咋。哇！一個哇！這是蝦米物件？好似啊，你攞來好有冇食過嗎？阿毛啊！阿毛啊！ The next day 佢phone 我，Ian，你做咩？你叫蝦米物件？安怎你炒嘅？放曬。伊叫只臭味啊！會搞啲啊，係咯，就啲啊。冇計玩嘢㗎。伊兩個隨樣都臭味啊！你冇玩嘢啊？冇計講，就點解計講喎？又唔知蝦米物件 ？Next day 哇屌㗎！解哦！有個自己 family 掉 complain 㗎計。好笑。OK， 我 topic 上面叫8月10個，冇去檢車10個名啦，咪講。住嚟下咧，就介紹咧就白嘅變性，但係我睇到大病嘅咯，大病。แล้วก็jagung mute 掉แล้วก็青枝 Hello แล้วก็有邊都困車了啊我終於困車了哦吧一到 New Zealand 了啊困車啊我等下1點幾車嘛แล้ว冇得做然後困到退去哦有邊揸機車啊個嚟講我冇偷心手，我咪開 video。哦，然後嗰個到啲 Skype 合併嘅蘑菇，冇去啊，蘑菇走去啊。跟下村代入頭嘅 means。No, what I think? Momogu is still around. It's still green status. Oh, tapi冇到啲咧 check 啦。It's still around, tapi I think he做物件。OK， mute 掉。OK 了，我哋講8月10個，8月10個青枝8月10個，當今啊，當馬來西亞個生呢個。Usually 我唔知啊，我人冇拜啊，人熱教冇拜，但係 within the family 我人上月餅呢咯。嚇！我上月餅，你想要 business 呢？成你聽到做公司有啥上月餅？冇，咱去請 dealer 啥物去食了dessert 食月餅呢咯。哦。特別啊！我唔知你講請個人個請 dinner， 我想講嚟上你食晏啦呢。I don't know 啦，我。During my time 啊，我 clients 我請 dinner 了我買月餅，可以 restaurant to serve during the dessert。我細漢嘅點聲，咱講8月10個食月餅啊，你jagung 你會去哦。咱迄個月餅有誒高樓，若是賣月餅嘅啊，伊咱個有賣伊個 biscuit 啊。
了有細細係去咧杜啊咧。哦，杜蘭那邊嘅angkong。啊，杜波蘭嘅位嘅嚇。angkong那邊angkong將來啊，angkong將來啊。Hello，路人就了一下歌啊，路人。我又嚇歌掉。平時當劍啊，客古硬講那邊是用手做了啊，一個 shape 或者杜鏡係攞佢對，係佢杜鏡人嘅位啊。當劍先框啊，先框啊，一人嘅硬講那邊啊，是做會頭出來有 shape， 都會頭嘅 shape 嘅。啊，แล้ว有個內邊啊，古早咱嘅是伊邊呢，那當劍嘅內邊個有係我豆沙，有絲，個係個有絲嘅，用也是，แล้ว係澳門，他那是咧食咧安尼有款嘅餅啊。throughout the year 都會彈嘅啊！哦，問蛋㗎，係頂到啦冇，頂到是有影是俾蛋㗎8個月啊，夠彈食啊！對，我後做冇特別嘅可能。我都記得做。特別杜鏡人招阮，杜鏡你硬講啊邊隻招啊？你杜人嘅。冇，他那係當天8個月就5個人嘅。8個月就5個換係嘛？平時冇啦，平時是2個年係嘛？伊他那當今伊杜鏡嘅人是硬嘅 plastic 嘅。頂到咧？頂到是用草做嘅啊。bamboo 做嘅啊。嗰是 bamboo 嘅嚇。他那是 plastic 硬嘅 plastic 做嘅。我細漢嘅時都較少看到草啦，有啦，我捌看過，特別較少看到草，較就是 plastic 本了，我係細漢嘅時。啊！譬如我講聽，我頂到我真正無試過隻硬講啊邊啊，因為咧啲黏黏嘅款嘅吼，有半行當今啊，我嘅小隻呢。哎呦，我食，我細漢嘅點食？應該叫硬講啊邊是硬講啊邊是的，嗰個桂餅，人食桂餅，唔是人食圓圓，裡面有錢呢，有裡面有餡嘅，伊即是一條一條，那款咧用係隻紅色嘅冷嘅，伊隻杜冷嘅款咯，你捌看過未必？我唔捌看過。我吹。我粿餅本無蝦米食啊，粿餅，特別粿餅我知是圓嘅咯，圓，然後伊人賣啲裡面一個鴨嘅。係是 mooncake，即個伊個餅啊，咱邊人叫羅蒂糊啦。講那邊是啥？英國講我做了，我叫好嚕。伊個 pastry 啊。The biscuit is made with brown sugar 做嘅。單做我看出嚟。你看到這杜見嚟，這杜冷啊，嗱係杜冷呢。你我有影我唔捌嘅。後面水包起來用這個是線來啊，是你講淡薄是滴來啊。有咧是滴來。我只講嘅我細漢嘅點聲是用滴嘅。我細漢時呢 plastic 嘅。看成個鹹嘅啊，是甜嘅啊。甜嘅。看成個鹹嘅。It is the pastry is made with brown sugar 嘅。我較關事是你對面淡薄，你 scroll 起 up，scroll 起對面到，我擼落淡薄。OK。我較關事是，你看下咧，依個一個有條餅嘅，這是普通嘅粿餅啦，這唔是硬講鴨餅啊，硬講鴨餅是咩款呢？你 check 伊入邊咧是有伊個 lotus face 嘅 lotus face，蓮蓉，了青嘅色嘅，你派食本來我特擺我唔是特擺啦，我有一道出嚟我阿某朋友對來是了伊買對可以嘅親戚食嘅，了伊講個了人好。食個講真係好食啊，係咪？哎呦，他那當今伊macam-macam嘅 feeling 個有 green tea 嘅啊，有 pandan 啊，有 jelly 嘅啊。我講你聽，我真係見笑啊！我嗰個粿餅是蝦米誒？即是伊兩啲傾嚼蝦米？傾嚼粿鳥。粿鳥是蝦米來？粿鳥是 moon。粿我知粿啦。Moon goddess，
great 不如 great 不如 great 鳥啦，great 鳥就是 moon 的意思啦。Moon goddess。moon goddess 係鳥啊。這是 Buddhist 嘅物件唔是啦，這是 Chinese 嘅 classical legend 啦。Taoist or Confucian。It's a mythology 呢嚟。Yeah, the legend of the moon goddess and the cow herd. And the cow dung. Cow herd 啦。抓啦，說安抓。安抓告訴我。John 啊 ，John。係。John look here咧 picture 對嚟 ，there's one with the purple, that one 是野味skin 嚟啊。你上海嘅，等我看。啊 ，this one 啊。你冇補過啊？這是冰皮嘅。唔是，伊是冰皮啊，冇補過啊。伊可以 instead of 做嚇，伊用鵝做嘅。會係青是斑蛋嘅。趣味哦，這有咧。我見隻紅公鴨餅喎。那安尼款咧，我關是隻有咧，安尼款就 boring 嘅。我紅公鴨，我教我媽咪講。冇，這是潮州嘅，實走路做咧。伊講紅公鴨餅，我講這就是紅公鴨，你是第二，就唔是紅公鴨。唔是，迄個紅公鴨是路做這做囝嘅嘛。像日公講嘅做囝嘅，我細漢嘅點聲啊，我目鏡上甜互我人食，伊做啥物啊？伊係in a bowl 了，煲 boiling water， soak in boiling water 了，伊。哎呀，真好食。哦呀，好食。暖氣咯，喺邊暖。好食。John 啊。喂。若是講我買到伊個米粉啊，我做了我寄互你上啊一兜呢。Oh my god，紅公鴨餅。紅公鴨餅嚇。你愛國桑嘅嗬？嚇，你不是國桑啥物？無國桑咪係紅豆咯。我是嗰隻鵝糖，伊是鵝糖嘅，有一種係鵝糖嘅。The pastry is made with 鵝糖。Oh, base no, like 伊鹹本是成個，oh no，但我想唔對，我想到你。冇，伊 feeling 是係鵝豆沙咯。嚇，點啊？不 no，我是你本是個食，我坑嘅，我食伊 normal 嘅，咁啊，伊 normal 嘅，國桑嚇，國桑。OK，等我做，如果咁你講John，我做紅公鴨餅呢，我做上交為媽。哦。你媽有告訴我，等陣我學這一間叫我隻右邊你講咩？我講話你講一種好似係嗬，伊係連 nut 所入邊啊，差唔多一樣。有，係你阿種愛食嘅嘛？冇，月餅。哦，我剪條，你是講我剪嘅條？紅公鴨餅係連 nut 就係。紅公鴨餅伊講冇上。紅公鴨餅都路係。線裝嘅我線，安怎你講下？不如線呢？伊係 nut 咗，然後伊做伊係伊多時候伊參與 nut 都特別熱暖咯，然後補起來時參與 nut 所入邊真香嘅，我食時。哦 ，John 有呢，即係是 traditional 紅公鴨餅，正是有 nut 嘅。我都係啊，你係啊。我係咁樣冇睇見啊。哦，冇係咩咪？伊個藍剪加伊個瓜子，這邊冇睇見。哦，藍剪要瓜子啊！我咪咬我出去 crack 個瓜子個了啊！我冇再掉啊。誒，我真係，張個香港嘅你點啊都賣瓜子嘅。冇，你瓜子 crack 了誒。crack 了我冇再掉啲 crack 嗰啲瓜子啊。英國，即係講 supermarket 冇咩？加工，你人啊，即後頂伊就啲 M 啊，伊就啲 M 俾互我一支，你加瓜子嘅咋？伊是 crack 瓜子嘅，加毒根啊，特別伊是因伊可以 fit 啲瓜子之起，伊 crack 啊咧，嚇伊破起啲瓜子誒。我在新加坡本有錢啊借。後邊白個幫我試啊！係啊，用手機冇睇。你問講，英國中 ，that's why 啊，我細漢係點先啊？阿公阿媽唔買好我人食，唔買買即個 this particular type of 月餅 ，because 阿公講啊，伊瓜子啊，伊人用喙 crack and then 推出來 ，crack 了推出來，特別補過袂緊啊！誒，特別，你若是講安尼嗬？
林用嘅月饼本有瓜子裏邊呢？係咯。羚羊唔是羚羊是 lotus seed 唔是瓜子。冇伊那邊有放瓜子嘅嘛？冇那邊有幾粒嘅，有一粒嘅瓜子嘅。冇，伊是 I thought 伊是lotus seed 嚟嘛？冇，伊是 lotus seed paste 是 lotus seed 做嘅。No, and then the nuts inside 是。冇唔是啊，條啦，唔是，伊是瓜子嚟，伊一隻是瓜子嚟，garing都爆啲是瓜子，香港人配出來瓜子嚟。再講，你講係啲 slice 嘅 almond 咯，你再啷做做激嘅。I think 係啦，特別冇上啦，特別係使下本啦。唔知伊個 crunch 上我啦 ，because I think 佢哋。即係上裝嚟 crunch 伊瓜子。我就是講我未付了 ，because 伊人特貴出即個 nut 時啊，是月我8月嘛，我要叫人寄嗬，我都未付了。哦，你是講到下邊寄來 ，OK。because 這邊冇攤買，伊唔是瓜子呢，伊藍錢啥物？藍錢伊要上加瓜子，特別一個 round 啊，一個長嘅，一個。almond 咧，係 almond 嘅 shape 啊。No, that is what is in the lingyong a feeling. Jagong. It is not kwachi, it is that. It is kat teng, i kat i. Ibun u kwachi, ibun u lam jin. No hang do u e. Lam jin係咩啊？哇！做鬼啲啊嘛，係嘛？ Lam jin 係咩嚟啊？我唔知是係咩嚟，我有買呢。還有Jagong, you should have told me. I would have sent it through Engkok for you. I think Engkok 對是冇出過咧。這邊大料嘅就叫有出嘅。我唔知啦。八刀。有啦，馬來西亞應該有啦，馬來西亞就。誒，Jagong啊！我唔知對到你到馬來西亞。我都唔知有睇對有本。呀，最好有。OK， 12個事。Then OK。你來英國啦，第一。我來英國啊。你個 Bruce 來英國啦，來英國啊。Bullshit， 我唔要啦，我就講我 parents 買嚟啊。呢是古西嘅。誒 ，baby， 古西 bullshit。我咪對馬來西亞，every year 對馬來西亞冇攤體力，對佢去 England。你去馬來西亞咯，對嘅事，你來英國嚇，來英國係有特好。講了哪年要來，就是講了古西嚟。而家古西啊。Bruce 冇要來噶咯啊。Bruce boy 來，特別伊買來英國啊。伊係 actually 就愛來英國，是講我冇，未必啊，唔知啦，咩女啊 enjoy 字啊，冇啦。John 啊，John 你那時去在英國中去英國，你嚟meet one， I will go and meet you there。好啦，來啦。你看去檳城嘅去一日，伊去英國去啊啫。我常常我去英國，常常是大1禮拜嘅。誒，我看 maybe，特別我唔知。來一禮拜，來2禮拜啦。你我問你你想我未哦，我3禮拜嘅 holiday 就 take 了啊。你想我？英國中我未大2禮拜，我大一個帶。我大1禮拜，假如1禮拜我就要過去 France 嘛。哦，有啊。我本要去 France。然後咱兩人去咯。但是講啊，我唔係去，咱坐 Eurostar 去咯。誒，但是講啊，我人有去，我唔係講其實啦嚇，聽講一個故事啊。But actually 我 plan，because 我拄好想講because last time 是我 plan 先咧 ，every other year 我對 Malaysia。In between 是我 parents 來，咁我 parents 來時，伊人來正大喏3個月 ，OK， 我免 take leave 嘛，所以我collect a time 後，我會去甲 Bruce 去隻行。然後我 parents 伊講老啊，伊未來啊，我特年我是 make a point that every year 都要見樣一道，所以我特年就要對
槟榔對槟榔啦，咁我對槟榔啊變咗無通去啊，特別 that's my priority 啦 in the meantime。哇，你真有效嘅驚死，驚死，驚，了後生，了特別 but now in the future I'm sure 有 opportunity 啦。你買咗 in the future 有 opportunity， 我想來我未去啊。你忙啦，冇啦，冇那估啦 ，maybe 看。咪講那個古仔係你。古仔扮鬼舞頭死。我講聽我未去。阿婆你看啊，咱隨隻 topic budget 當代要機嘅人啊，要機。我到啲要機嘅人。嗱講，咱係要去要機鐵土係啊，要去要機啦。要去要機，要去到嚟鐵土啦 ，plan 啦 itinerary 啊，不到係時我哋再去大陸咯。你買古仔啦，講雙嘢啦，冇嘢啦，你話講你直接嚟，邊度嚟㗎啦，博士？嚟係直接啦。Actually，老實講，你若是屬㗎香港嘅款嘅食啊，香港嘅 style 真正香港嘅 style 啦。你去倫敦啊，真正準啊，真正好食啊，香港嘅款。哦，即係香港嚟。但係當然，你食伊成個小哥。真正成個平常時嘅物件呢，你食啊，真正好食啊，成個伊個鴨飯啊，伊個燒鴨飯啊，伊個燒肉飯啊，哇，食緊真正爽啊！你講永業少。特別你特別打閒啲人，是人香港嘅人看衰你啦，嚇，你特別打閒。這是看衰。伊人真正歹啊！伊人是人香港嘅人，伊人看你是長人面啊，你若是袂講廣東話，你講廣東話。我會講廣東話。你會曉講啊？伊人聽到你有腔，你是廣東人會腔，伊人不就講看衰你了呀？對，上個咱這邊嘅。咱去台灣，伊人講福建話，所以伊人笑咱叫咱散飯。哈，伊人真正無家事嘅人啊，伊真正搞看衰人嘅。對，我們就聽過人講。英國叫乜嘢？我從講當啦，我到啲美國登山嘅人嚟看衰你嘅。哦呀，好啦。我看當人，我本就無看衰人，伊超看嘅當人。你免講，你每英國將，you don't get him launched on this。好啦，我要試下台灣嘅人。you get 英國將台灣人啊是。台灣啊，你去食香啲馬來亞是啊，你若是大啲嘅劇樓啊，有別嚟台灣嘅人啊，哎呦，慘好你了啦！伊人是第一慘嘅啦，伊人個了。是台灣啊，是中國嘅啦。咁少嘅？台灣啊，台灣啊。台灣嘅人啊，有一道人啊。人去大啲人教會要並啲嘅劇樓啊，我咪講嘢劇樓嘅名啦，有一個 party， 一個成個台灣嘅人嘅 party， 然後我嗰位過啲伊嘅燒水店啊，啲燒水啊，啲歡喜，有一個查某啊，啲講我甲伊嘅翁，特別伊嘅翁你知是啲乜大佬？伊嘅翁啊，大啲學到亂集晒了。伊balcony 啲講話甲伊啊，伊講嘅咧大聲，你看到了阿摩人啊，直走，一人直走啦，我梗係歹勢一個。Actually 啊，你講嘅 description 啊是 totally 成個我人講嘅 DKL 就是中國人嘅整嚟，伊唔是台灣人。中國人嘅啦。I think 是中國。伊看你講香港好嘅你知啊，好嘅 New Zealand 咧，伊冇咩 culture 個呀，所以善類啦，佢哋是善類嘅啦。伊人啊，喲，棒叫，伊成個 order 物件本啊，order 物件。個食起是啊，食 breakfast 是。我台灣人係，我冇咪台灣人較少看到台灣人嘅呢，台灣人嘅本呢，看中國人是。唔是啊，John。台灣人教我 experience hotel。我知人是台灣啦，伊人講伊係阿妹嘅廈門嘅福建啦。伊人真係。That's why 是。It depends 啊，伊人會講，伊人到啲登山嘅，到啲福建 province 伊人會講閩南啊，and all those other languages，伊人上加人嘅福建。唔是。Definitely 我甲你講是台灣人，
我 experience 去 Frankfurt 5-star hotel 啊。ตัว5 star hotel ลูกไหนอ่ะแต่ว่า all hotel อี breakfast 是 buffet 嘛ลูก buffet ลูก食了刷了咯呢個嘢係 plastic 嘅冇袋สีนี่ orange juice แล้ว嘢plastic bag 出來嘢係 bread rolls 啊牛油啦下面係去 bag 你上個係真搞啊呢個背嘅朋友啦嚟做呢แล้วนั่นApple 市咱免去出類，咱會食伊這邊。前啊，佢咧件事叫做棒殺。棒殺呀，typical 嘅。然後伊人來啊，伊人來謝人啊，伊唔費地我路被接半未啊。呀，食個拍生啊，做個真真垃圾，咁了伊我這邊嘅可力嘅咧，半差唔多。一個啦，嗱咁啫，有個大拍緊落啲學校，แล้ว伊人食，แล้ว是走是上個 locus 呢 ，locus 掉了伊食緊了伊物件緊了。你知我，you know， 按照我知伊是台灣人哦。我看了我未卡嘛，我未打閒啊，所以我去，我聽人講福建話嘛，所以我甲伊講，我講因華語，我講這個不可以做。你看我有，你講台灣會做的嘛？你講福建話台灣會做的嘛？我講你做這些客棧，你搭間房，你兩條會互你食兩人爾。你睇下你當今食了，你若是個要包，你特別去甲伊講，你特別出類個買個兩條互你會打包的。你袂使安尼款做的，互咱家己當人啊。冇變。互阿嬷看衰咱家己做衰。對。我咁講，下故事我坐喂，啷去布拉拜啊個有喺你能夠會入邊睇snorkeling 嘅。我唔捌去。唔係啊，我直頭去咯，我坐喺冇去嘛，夠會驚嘛。還是去喺布拉拜啊，然有一堆個啦台灣人啦，然有一堆個啦是阿嬷嗰邊個啦嘛，然我咪是大邊哦。然這個台灣人嘅伊一頭呸，推你知？伊看你談個了，伊撲了到伊追伊個了。哎呀！阿嬷咧樣講，誒 ，what is this？誒，邊個鬼嚟叫台灣人？我不知道啊，我唔知啊，呸！伊冚住你皮講嘅，啊，我手。哎呀！我驚看到嘛，我轉頭前伊撲了，頭前伊。開內是中國人嚟，唔是台灣人嘅，我估唔過，你做落嚟，伊講是台灣人冇配搭咩？我去中國一刀啊，我驚到我唔敢去啊。我not 去人 ，because 行這邊配一個，行邊配一個，我走到我唔會去。台灣本上嘅啦，數分咧就係我是講有人聽啦，台灣嘅人啊點講？人我無本嘅啦，伊人講了是上嘅啦。而家人嘅啦上吧，台灣呢？咱會曉講台灣嘅人，咱會曉講。OK，即大陸講講。甚至後頭若是看到台灣人安尼夾 plastic 嚟底啊，人講老狗出嚟啊！就係住講你，睇你上面估你去配啊！住講，佢上面估你配話配淡啊！真講啊，這是做鵝打嘅上面。係咪做鵝打係咩意思？鵝刀啦。哦，做鵝刀，大頭頭，我會教你，大頭頭。我講台灣嘅人，咱會曉講。人講一般嘅人，啊，比人都會 aware，都會知影講嘅人家己，Malaysia 人有大理阮是安尼。對文，So 人都會 understand. It's not condemn 伊人all these things. It's because 冇 awareness，冇 cultural awareness. So that's why 伊人亂出來。Even 人家己人來，就俾阮是像嘅。我是無插伊咁嘅人啦，我
我是伊 attitude 甲樣嘅迄個冇差別啥物，特別較濟我看到嘅是像較 new money 你知樣個好嘅，無鐳嘅個講啊配頭係咪個 OK？ 即係有鐳啊。人較濟人看就是安尼 ，because 人家己咱 Malaysia 人。Although 有人嘅有characteristics is part of 人嘅 traits， tapi 咧人在 Malaysia 人有 more cultured because interracial mixes and all these things， so 人較 aware of what is culturally acceptable, what is wrong 啦。tapi 伊人台灣甲長山伊人無 mixed race 安尼濟，that's why 伊人會亂出來淡薄。tapi 超寬啊！แล้ว from 我嘅家己 experience 咧，長山嘅人看人都是看人無伊人嘅 perspective 啦 ，OK， pardon 我用 See you no up 啊！伊人嘅 perspective See you no up，See you no up It's not see you no up， it's OK。It's not a foreigner。English 淡薄啦。我覺得換你。長山嘅人 ，from 我 because 我 interact 嘅人，然後我問伊人 perspective， 所以我知影淡薄。伊人長山嘅 perspective of 人，人嘅長山看人is equal to 人看越南嘅人或看菲律賓嘅人。So in that sense， 所以伊看人都是 low class 淡薄。大頭啊！Do you think it is fair to generalize like that? At the end of the day, when you behave like that, it is self-respect. It is self-respect. Self-respect is also understanding. You have to see both sides. You have to see 360 degrees. Besides just 看人嘅 angle。特別我講係 understand 嗱，特別咱唔知講做乜事樣做嚟講嘛，伊是做樣嘅款是 because 伊看人無做嚟款，還是 I don't think it's related 啦。I think it's because 樣無 culture that's why 樣間嘅 barrier。伊人無 culture 間嘅 barrier that is correct。But how 伊人看人？How 伊人看人就是較 low 咯。tapi I don't care lah. The other thing is a lot of 人唔知就是，okay, this is a little bit of geopolitics 嘅物件啦。伊人嘅 perspective 咧，就是伊人看啦 ，okay，我講人無 believe 啦，但係伊人 perspective 就是Malaysia 就是我人嘅 territory 啦。That is 伊人嘅 perspective， 伊人 that's how 伊人同越南亂。就是啦，中國嗰啲真係可能霸道嚟叫做。等陣 ，excuse me 來，等陣，我俾每隻行物件，你講是 cultural 嘅物件，發生物件只是 cultural 嘅物件是冇？我係講生物件嘅。嚇，講生物件只是，但係咩嘅 culture 本是人有變白嘅人本會看。人只嘅物件你袂使發生嘅，伊人即個是 one example， 伊人即個台灣嘅人，我想你講是對啦 ，John， 咪句你講是對啦，是伊個善類嘅人啊，想講哇，我安尼無夾了，我免還。Precisely，嚇，物件只，我呢唔是 cultural 嘅事，我慢慢看到即個Russian 是叫係咩啊 ？Russian， 蘇聯人，對叫蘇聯，我捌看過蘇聯人，善類嘅蘇聯人本有安尼款嘅定價，像喺這裡台灣嘅人，伊人去啊，發生物件啦，講佢講人啦，安尼款嘅物件，這裡唔是 cultural 嘅事。No, this is because they think they have money. Yes, because 這是人本，你是係咪款嘅人本human 掉？這是咩？John 啊，聽得到我特別啊！等，我講就講 ，OK，after 我講一個了，我就衰啊。然後那個就對起兩個鬼片。actually it's a good topic，no good topic。我係一個朋友，就啲我係同學嚟啦，伊到啲上海大。伊講伊被打喊一件查某，伊接來伊夾伊個 bag 多卡咩 LV 咩幾百個 bag 啊，伊接來伊借了伊家己講借到啲下邊，然後伊就叫伊唔知叫咩餃子啊什麼咧 dumpling 啊什麼叫，然後伊就叫啊伊就想伊 bag 咧下到伊個到伊個教員
伊會使 stool 咧喊到啲把位啊，伊背下到啲舊伊位就，咧伊坐一條，伊背下另外一邊，咧我朋友來啊，伊就甲伊補一條，แล้ว伊就徛伊無伊坐啊，伊就叫問看伊嘅即會使坐伊位，伊講袂使啊，伊講我來先嘅坐得都會扒掉咋，我朋友就講買解亂啦，伊解海寶坐咧伊徛掉，แล้ว哇！伊來嘅時，伊講伊隨款唔要緊，伊成日就我叫買插伊 ，because 伊講伊到啲中國伊知啊款嘅，所以伊咪買插伊，伊叫伊來嘅時，伊會唔知伊嘅咧 dumpling 無好勢，伊罵伊講伊錯伊嘅迄個 waiter 啊，錯甲成家伊翻伊幾間嘅伊做工咧，講我錯解半死啊！伊講我袂打喊咧，我一間朋友就歹。伊講我袂打喊，我一頭變過去伊邊去啊！我巴肚到啲伊邊就跑。แล้วว่า好慘巴肚嘅事，好慘啊！配到啲主要啊，佢配。好慘啊！聽食嘅。啲嘅是巴肚到啲就包入邊，然後伊講哇，你幹嘛？但係咧就冇插喎，伊冇插，伊講伊嗲講啫，伊講伊個嚇嗲講咧，邊個嘢看邊個就巴肚，然後嚇伊起行咧，將坐喺嘢俾一走去啊！伊講伊唔是伊做伊把刀，伊做伊拔掉，伊講伊做伊起吼，伊講伊對伊嘅你會得啊成個搞呢講啊，咩伊做伊。你是講到US 唔是哦？no，上海。到上海去哦。呀，上海。哎呀，這裡啦，你是 OKB 嘅 character 嚟。你看你人講啊，啲英國啊。有真正濟人 OKB 係咩 ？OKB 是 orang kaya baru。啲 topic 啊！咱咪講就這，咱講 OKB，或者咱 OKB 嘅 topic。This is precisely 伊人想講樣路你看衰。伊是講樣看衰咱外人呀。伊人看衰伊人家己中國嘅人也是無類，所以伊人看衰安尼款。Actually, look ma, 是講的人等人啊 ，Asians 啊，人 actually culturally 人看衰別人嘅就，真係個人看衰自己人嘅就。等人是這差咩？你人阿冇時間看路時間，做你自己看衰自己人嘅。你真係對，特別你衰嚟講，我咪看你衰咯。我是迄個無嘅人，我看衰，我是看衰迄個無禮數。冇 respect 人嘅啦，冇禮數。對 ，and respect has nothing to do with culture. Respect is if you don't respect yourself, you don't respect others. 唔係講你傻，但係講未傻，就等於佢邊，等於佢邊。Good，但係我寫起來 OK 啲，我諗睇一到咩？OKB no OKT 就惡鬼頭。So hello。我對起話題 please 有一人會講給我聽未？即個月鳥是係咪來 ？The moon god yes。Moon， 我未知伊個歌詞。我聽伊歌詞。係咪歌詞？然後就是哎呀，我特別吹嗰個有一個查某嘅。Okay. Pardon me of saying, tapi I think John Quệt Niao 嘅 episode in the past 有講幾哪個 episode 特別我講嘅有隻十個人嘅參嘅咧。我諗人講咧嚇，依個是冇咩準嘅啦。特別我人講，你聽佢一擺啦嚇。伊個 OK， 我人講月鳥是啦，人講月鳥伊面就就是，我唔是講你嫦娥是叫唔知咩，嫦娥就是迄個mythical 嘅 story character 啦。月鳥那使叫月鳥，成人講日頭啊，日頭有人時有個 story， 囡仔 story 人叫做日頭嘅阿公嘅呢，然後月鳥是阿媽，然後嗱，所以你看啲什麼即yin and yang 嘅啊 ，yin 咪是月鳥咯，所以變做 female 嘅 character， 所以咧叫月鳥。月鳥 is refer to moon 嘅 ，in general，just moon 是叫月鳥，是月啦。月鳥嘅故事是安尼款嘅，我唔贊助啦，未記啦，我阿就是你知你看月邊時有當時有一個查某伊頭成穿着一般嘅衫咧，背啊，迄個就是
嫦娥嘅即個 character 就是伊是一個裝嚟help我者，伊是唔知係咩 on the ball 啊，什麼啊？啊，處 post 出嚟 ，thank you。我 post 啦。喂？伊 explain 啊？哦 ，thank you 家公嚇。伊 explain 啊？等我看，你到底 chat room 未 post 啊？Once upon a time 有。我咁樣 translate。嗱，睇福建話 ，original name，本地叫做中秋咯。中秋 Moon Festival 是即係有中國即有緊嚟慶祝嘅一個大日子啦。一定當時講第10個節嚇，即我知啦，即是我呢我會嫦娥、燈蛾，哎呦，先一燈，我要先一燈咯。His wife, okay, wait, where do I start? While her husband was gone, okay, she cheated on him now. Once upon a time, there was a famous archer. Oh, 這是劍嘅人。後羿，我唔知係咩啊？人家所以人家又冇使呢，我部車頭等人車。劍都是 spear。了，唔是劍，射箭。啊，射箭，但我講射箭。哦 ，sorry， 是射箭。Who is arrows was able to slay mankind's worst enemy？ 所以 arrow 真係勁嘅啦。你係只係咪 ？arrow 是劍啊，劍啊，唔是箭應該是 arrow。箭。Yi was married to 嫦娥。嫦娥是間查某 beautiful but very skinny, so she can fly up to the moon. Beautiful but inquisitive woman who had been attendant of the queen's mother. Yo, so 別怪啦，別記，告訴佢 complicated。嚇？伊係咩？基波子查某咯。好似基波波啊！inquisitive 即係基波子。這個都被 post 出嚟 brace 啊，這裡一間等這個。OK， 我 summarize 咗啦。你要聽故事嗎？我錄故事咯。冇啦，我背summarize version。你唔知 something about， 所以我特特地我落嚟講句啦。你唔知而家係射箭啊，上面骨頭咧是，然後要唔知咩十粒舌頭啊，上面一硬佢射，然後你春一粒咧，可能春一粒舌頭，當叫你 after that 是，你唔知伊變咗伊硬整個磚咧，獨個磚咧叫人做隻要聖誕，你做隻要可以食咧是，伊係未死嘅，然後伊冇見講伊硬咧超幾百款嘛，所以就叫伊。你就叫伊紅超寬嘛？你就為咗伊紅咪做呢度呢超寬人後未死後，伊就自己食個咧伊玩戲，伊食個咧伊咧八卦蛋，唔是八卦蛋，聖誕。你係食咧聖誕了，哇！伊咪是撲起去啊！伊撲起去伊咧鬼鳥位咯，所以伊實變咗大啲鬼鳥位咯。啊，所以鬼本有一個圖誒。嚇！伊隻 rabbit 是伊 companion 嚟，然後伊唔知喺邊山頂，可能我一個樹誒，唔是山頂伊鬼鳥頂面，伊個有一個針針嘅人嘅嗬，伊叫伊隻針。係啊，我都唔知啊，當人嘅樹間嘅隻間渣，佢會寫喺你看你故事。我講各位聽眾，嗱是講朗拿沙邊咧學嘅朗講話咧，明年我做10個句，即係俾佢10個topic 是朗白都嚟講 explain 學我聽。我兩個半多睇伊 story 就等了。哇 ，sorry 是我 start 啊 ，sorry。actually 我 every year 我想要叫隻人 properly 嚟同人講一個數，講嚟講去每時我講到短亂話嘅。就是啦，John 看我是等人啊，特別我真係見少，真係即等人嘅物件，等人嘅成個我係親戚講健身啊，我唔知啊，因為我細漢嘅時，我都冇學呢款嘅物件，因為佢哋我都唔捌聽過係咪鮭魚我都唔捌聽。我都唔捌看到，我唔捌食到。你唔捌食了啦！你逐擺對去檳城嘅時啊 ，December 嘅時，當節嘅時我都做鮭魚。就是我都冇看到啦。你食了都未記了啦。你係吹啊，未記啊。就是啦。特別我講，but
安怎你會接甲即個月餅故事甲月餅我另外一個故事喎。月餅呢，我是聽講是伊是成咗一個你個月餅嘅故事唔是嘅月餅嘅故事啊。哎呦，佢較慘咯啊！你故事是關係甲月餅呢，特別迄個月餅呢是福建嘅 rebellion 伊人slip the message inside the 月餅。伊放月餅就啲無放嘅 message 就啲月餅內面咧，使去 pass 互人 spread 互人咧，內面嘅再講一 revolution or something 嘅。That's right, when to strike, correct. That is what 月餅 is all about. 叫白啦。我隨便解釋月餅嘅。月餅嘅故事 ，OK。肯定嚟得啦，我本冇咩清楚啦。月餅 is because the southern part of China they were trying to rebel against the don't know which dynasty, and then they were hiding in the yang taubi ki bamboo grove then they needed 佢哋點上乜有 handphone 有 Twitter 有蝦米 so 伊人 to pass the message from one camp to another 伊人 because the dynasty the officials was heard about this planned rebellion so 伊人做伊月餅互伊查某夾伊月餅去互伊去搬啦，and then inside 月餅伊人係 message 後邊係 ，so when the 查某夾伊月餅要去搬互伊 soldiers， 伊人 check 伊哪個位，無看到 anything 伊人干啦，無半行 because 伊看到伊月餅爾，伊月餅伊人唔知內邊有 message。So 他那。啲美國嘅為伊個月餅所變做 fortune cookie 去啊？冇 ，fortune cookie is different. Fortune cookie is different. 美國嘅 fortune cookie is a different story. 我知啦，大片嘅啦，伊人我講會潮流放條。Fortune cookie 是咧，等人要去賺鐳嘅。But 這個是 the legend of this rebellion. 騙阿冇人啊，去騙美。對。咱這邊都有 fortune cookie only 去美國甲英國。美國頭先嘅美國去食長人嘅過樓時，台灣嘅時，我看到伊 fortune cookie， 我太好笑，就我唔捌看過。我感覺 fortune cookie 無好食嘅啊，無好食嘅。伊是雞卵糕來嘛？唔知啊。我會諗啊，我會諗，亂講咱叫你過啦，咱講叫你過，叫咩叫你過先？伊咪是咱個一種嘅粿，你看你特別，安尼 oblong shape 特別，特別三角安尼看特別圓嘅嚇，係你叫咱叫粿叫你過，咱叫福建話定之話朋友問啲梅話講，咱叫激啊，成個阿毛係激啊，咱咪叫激嚟講，咱福建話怎叫？我聽人講嘅時候，老人是會去過一粒蛋糕，去過就像 bake a cake， 樣過一粒蛋糕嚟食呢。The 蛋糕 is sponge cake。那 maybe cake in general 啦，特別 sponge cake。but the apply 是 sponge cake。你唔是咱叫成個話 separation 就是講你健蛋糕咧，你講健蛋糕就是係你細細粒嘅，咱講蛋糕咧就是 refer to in general any sorts of cake 啦。Yeah. 食福建嘅，你若是牛肉，逐項就是粿咯，用伊換下話。做粿，嗰一部粿，一部粿。大件做粿。佢大件做粿，食個拍槍啊，健身啊，拍槍健身做粿。伊唔是叫一部啦，伊叫一粒啦，一粒嘅粿。若是講食 fruit 先變做 fruit cake。豆嘅，直接個食 fruit cake 嘅嚟講。冇啦，伊愛食 black forest cake with fresh fruits on it。我嘛是個食。那是咱對啦，那是咱或者咱那是有啲伊碗生日是咱特別買極嚟。伊個生日是阿毛14號。哦，那係你個請啦亂嘅。那頂到是咱去食嚟講是咱叫做微娃娃嘅老天嘛，一到咱去 gathering 嘅時咱是叫做豆嘅生日。
嚟講到呢個邊？不，我會看應該講到乜講？你講你 mythical story or the origin of 你故事嚇？佢邊個故事？你知唔知巴掌嘅故事？唔知。嚇？唔知巴掌個故事啊？The Chinese general led the army and then they got defeated, so he committed suicide, jumped into the river. Chinese general, 伊當人嘅 general 有真正大目條，一拔起來，白掌嚟看。冇啦 ，seriously, he committed suicide and he jumped into the river, and then the 卡兵。伊會卡邊驚，伊虎去吃去冰卡，所以冰卡。食伊嘛，食伊，所以人煮咧飯，炒竹包起來了，用燒落去迄個缸嘅位，所以啲虎食咧，伊會長了未去食伊 general 咯。你看到正唔是 Prime Minister 係咩？伊是 General 嚟，伊想是宰相嚟嘛？I don't know 啦 ，I don't know whether he's Prime Minister or General。我本未講，但政府嘅獨立黨對啦。伊是獨立黨，然後伊見笑嘛。巴掌是，你去中國嘅時，伊人本有食巴掌啦。對，冇上裝嘅嘛。我想講是巴掌是馬來亞。冇，只是嘅。冇相關啊，特別巴掌嘅冇相關，到底政治是想講咧，嚇到底菲律賓係啊。叫我 John Man。羅米飯咪是上個巴掌嘅款咯。叫，特別 for this festival，伊人白嘢。你會叫阿 John Man，你有一個 episode on 巴掌咧，我包嘅巴掌好你講。對啦，我講起嘛，然後講起ยัง個講你是唔是咪菲律賓定係咩嘢？越南。會用煎嘅嘛？伊是做嚟煎嘅嘛？頭毛字對，如果可能看。對，中國本是包長成個一個模式啊，不就藍尖。了是伊切一了，伊本是煎互伊加零啲嘢邊了啊，了內面咯。那伊白是白白誒，無上個人炒㗎。梗係未看，但冇白白，成個人你包咁啲醬咧食嘅。白嚟食。特別冇好食，伊是鹹加白加胡椒粉嘅。冇包行，冇咩白，冇咩料嘅。伊冇喺豆裏邊咩？冇呢個係有味道呢，特別冇好食。特別係嘅味道。成個鹹肉粽嘅咧啦，鹹肉粽啦。咱你講好食，咱你個有 heavy 個，係咪個咱嚟烹啊？咱你唔好食誒。個鹹鴨類嘅字。冇味冇sauce，你特別換隻字啲 sauce 嘅啫。Hello。咱你個係雞類鹹雞類剪啊，個係辣子啊。所以你講啊，冇相關嘅月餅。我再當佢隻摩登隻新款咧有榴蓮嘅嘛，同埋咱講到。我買隻月餅。有嘅月餅，冇生傾嘅我不食過。好食。OK 啦，冇講。我哋冇生傾是係咩物件？誒，是唔是一種嚟整嚟？裝係榴蓮嚟整咯，冇生啊。榴蓮嚟整，冇生是個食啦，定是？唔知。特別我不食過OK， 我不食過 green tea 嘅。Green tea 有啥物味素？有 that bitterish aftertaste， 成個 green tea ice cream 呢？伊是豆用嚟 ，green tea 嘅本是豆用嚟。特別 flavour 嘅。green tea 嘅 powder 落去嘅。我同你講啊 ，sorry， 豆用嚟。我先來 KL 嘅點先啊，月餅如若是烏豆沙嘅啊。一包係4粒一個 cube 啊，巴魯加5塊呢，4粒5塊啊，4粒5塊，4粒5塊，迄個點聲70幾年我去英國對來，我來 KL 大嘅點聲，我去那日啊，我未去買，我想講8月15號要來了，我要買送價啊。
哎呦，我冰山啊！冰晶。今日我豆沙無記女兒啊，無兼記女兒啊。一粒24塊，攏會借大鴨。哇！你貴嘅。哈，貴到要死啊！清知，我阿妹來出邊嘅時候，但係三200年啦。哈，200年啊，我買一粒10幾塊。我就講貴啊，10幾塊就貴啊呀！當今20幾塊免食啊，我家己做得好。24塊。好啦，再講啊。再講，比如有辦義嗰呢，有你樣賣4個塊嘅，是講來吹老店甲有賣咯。唔是，蝦米事？我買唔是辦義嘅店來，我買有名嘅。最講，我都吹老店4個塊。老店，而家都俾吹老店，後面。去到咯，KL 晴子啊，介紹你下無邊咧嗬，有一間老店嗬，伊間啊中秋節整10個字甲做呢，然後伊做成日本嘅大公大對面嘅頭條路嗰邊嘅2條路，伊叫學樂燒富魯酥啊，伊個邊真好料，伊個用豆油嚟做個呢個。哦，好料。邊咧嘅啦？2條路，嚇。no，這邊個有啲啊，毛毛菇冇掉啊，要俾接嚟咩？冇啦。你咪滿意下。冇啦，我創又話了啦，毛毛菇去困了啦。冇講，我甲你講啊，這邊啊，即係講第一特別嘅啊是大東做嘅啊。他那我間只看到講是大東啊，講唔是大東嘅啊，伊個公司做嘅我都唔捌聽到啊。伊是叮當嘅，叮當。嗰是 overseas 啦，金輪泰啦，玉湖香。即係你講到是出名嘅。兩對市調幾錢啊？兩對市調幾錢啊？我特別是買一波嘅咧，富山嘅，因為我買愛食係一間嘢嘅。我特別是買10幾塊，我就講貴啊，特別我特年買互伊，當今但是講你講，可能食一鴨買100幾塊，較好免食。OK，John，我被走了，我係過啲單，我諗被佢關係。OK，好啦，拜拜。拜拜。再看咩戲啊？看 Breaking Bad。哦 ，Breaking Bad，哦，到處看。諗被了，諗 Netflix 啊，Netflix 啊。巴魯有三出被看了。哦 ，OK，拜拜。Thank you。OK，拜拜。嗱，隻鬼邊個開嘅？拜拜，那我做鬼邊個幾好路？感謝你，感謝。好，我們談啊，講阿邊。佢成都冇談住啊，我咪做有路鬼。我講阿邊，你都冇先真係笑我就鬧咗啊，先真係笑。我家己一人食個了個落雪嘛，你知我 snowstorm 咩冇通去做工嘛，我食個了就特別好我高淡薄，我就冇食個了。喲，上啲啦，仲買食呢啲嘅物件啦。冇啦，個一擺又緊啦，我平時冇食啲嘅。actually 冇啦，我學路嘅食啲咩冇啲啦，咁咧加隻鹹嘅唔是啊？哦，你講你粿下，真正粿下，真正粿冇下，真正粿下隻鹹嘅。啲是入面土豆粿加即係粿棒結同冇啲啦。我第一次食嘅是係你咯，你知你。我知。係咩啦？啊，我第一次食啊。英國中冇食嘅食。哎呦，係咪？土豆粿啊？唔是餅。餅土豆餅啦。你知土豆餅？三百五張。哦，我知。OK， 咱講到啲粿餅，冇相款，有 chocolate 呢個咋？哦。你睇過 ice cream 未啊 ？ice cream 啊，ice cream。我冇食，我食。係黑根嘟呢？Jelly ice cream 應該是我唔係睇佢，我看。但係 jelly 加 ice cream 嘅伊個皮啊，粿餅嘅皮就唔是迄個紅光餅嘅冰皮。容易薄呢。嚇，伊容易薄呢，伊個緊是白好款黏黏軟軟嘅。啊，伊是成個摩子嚟，摩子嘅。嚇，叫成摩子嘅呢。它最啱嘅啦。你我冇試過食冰皮嘅是冰皮嗰個係咧 jelly 個冇上，因為當佢裝個是 jelly 嘛，jelly 入面我是要包紅豆嘅。
對。啊，你我冇食過只。Actually，伊會使包含啲物件，伊愛伊人家己，係啦，家己唔俾嘅啦。But 你有種上海有食過那個切切。哦，上海嘅月餅。啊，上海。係你食上海叫蕉嘅，上海叫蕉嘅啫。我想邊garing garing嘅。我想青椒啊，有蕉嘅月餅 flaky 一圓嘅，上海有 custard 嘅，伊個 pastry 有 custard，然後伊是蓬蓬，特別伊無一圓嘅那款嘅。哦 ，OK， 伊成 short pastry。你到青椒都冇來，真都冇來翠灣係啦，Sam。我對 KL 吹，真都冇來。安怎無？我坐上島頂甲你。唔是啦，你唔是，你較早一暝是我人去食嗰個月餅，食嗰個卡咩啊？多。我知我知。係咧，我冇 join 咯 ，because 安尼換了。係啦，我都在往 KL 咯。對，我人 KL 邊食係伊有月餅嘛，我有食月餅嘛。呀，南西買母雞嘅，係咪好亂食？小會了咯。安尼飛去不中嘅位，12點幾啦，你要叫我家己。對啦，我這是我第三個 appointment 嚟。That night 第三個 appointment。That was the night before 咱食 lunch 對。一無白講，做乜一講我係咪會記哦？啊，咁樣咪？有一講，伊要 record 起來，伊講我大道路。哦，你會記啊？我會記㗎了。對。無來啊，無白鐵道路啊，捌看過伊面啊。係啦。哇！伊有啲，本來是啊，伊唔知背邊嘅處。英國將對佢本來嘅時有拄着無白嘛。我一般新厝啊，等於搬新厝喺 internet 無好事嘅啥物。伊我說無贏啦，入啦，開個這類淡薄。伊唔知有聽，咱講個這一派話看要聽。伊無來，是淡薄咧就來啊啦。成個 VB 話揾咧，無來，伊無聽啊嘛，佢無來啊嘛，你冇講，對啦，成個超級班啊。其實啦，無白，我說無。呢個應該唔是個 boss meeting 個伊。啊，佢拉做工。伊 business 啊，伊骨力伊做伊 business 啊。啊，特別我對伊食車時我已經衰，你知做咩事喎？我食到已經是31號，但我拍廣告啊，唔係 before last start 嘅事，有啊嚇。拍。買 CD 啊？買 CD 嘅時候，我講到無啊，無講到。你講呀，你無佚佗嘢。哦，唔緊，咱免佚佗啊！咱若是買迄個 CD 支持啲檳城嘅人嘅musicians 甲 artist 啊，你使去聽幾若禮拜前網絡一特別嘅 episode 是甲你 young band members 甲你無上 participate 嘅 musicians 甲咱往 discuss about 伊嘅 CD， 咱會使到啲規世界人會使買 internationally 你使 download 伊嘅 tracks 啊。佢使買，嗱做到邊個是多，我咧是攞佢使買伊實就 postcard 本嚟成個事。伊只個 cute 啦，伊嘅好 idea 是叫做 Oh My Penang， 就是講了伊 team 是 Penang 嘅咯，所以樣寫歌，唔寫 about Penang， 佢哋歌，或者歌，等人歌，經歌嚇，即係出邊嘅 idea。了佢接唔是講，哇，把刀啊，搭入頭。了，但我會講咩嚇？哦，月餅，月餅我一道對其實我就聽講，我唔知在頂道嘅是叫做海參，海參。意思係韓嘅，頂道是韓聽個大漢當然大漢咧。我頂道嘅時，哎呦，個趣味，我講聽即係真係正嘅啦。我對邊樣嘅事。伊個叫人就伊當我 e-gate 嘛，了最好我媽教我去 e-gate shopping 啊，去迄個阿咩店啊，你咯 Tesco 係去 Tesco 行，了我就 tweet 咯，我 tweet 講 OK， 我到啲 Tesco shopping 啊，伊講你愛食迄個對你菜園嘅月餅賣。我講哎呀，伊講我幾好路，伊講伊 auntie 有做，你走嚟 e-gate 去找我，就嚇死把你咁唔知16歲嗬。15歲啊，16歲呢。伊嘅滿極啊，我知哇，介趣味。然後伊介叫伊看我成個
celebrity 呢，就一直我咪出聲，你看到我呢，一吹潮咧，梗叫，當佢當行咧，大派死，我講起就派死啊！我嗰記過，那時我係試過毛病，我係面，跟住毛病。2009啊 ，yeah， 2009，過年整咯。我記咗一嘢係你學我隻咯，你佢邊伊唔使一個啊，是伊做嘅。佢邊誒當金啊！佢邊較濟要去買時，就落去買啊！我頂到去對 Queens Bay 時，都好似佢邊當嘛。所以我去 Queens Bay 樓下一時幾咯，是唔是去安尼看你買較濟啊？冇嚟買。伊 concourse in the mall 邊 ，but usually 人買去高樓會買啊。哦。restaurant 會買。哦。聽之類 restaurant。古早啊，係你硬講啊邊啊，嗰啲片偏香。你就是古早啊，特佢去偏香嘅位買，你就會。係一啲出名嘅。你冚住了嘛就。伊執笠了咯，多大了咯？伊谷特大一直死去嘛。哦，冇傳嘅講好。都是偏向冚了啊，都冇攤買伊硬講啊邊，我媽姐個隻偏向硬講啊邊係嘛？是我爸個嘛，我所特擺特呢是月餅加羅蒂糊是買偏向嘅。羅蒂糊是以前月餅特別是金糊嘅啦。哈，金糊。特別上啦，女啦，伊唔是家人啦。無伊上加羅蒂餅呢，特別伊較大地個羅蒂餅呢。羅蒂餅係咩？羅蒂餅係乜餅啊？羅蒂條。哦，那邊是定嘅啦。伊無定嘅。無。伊一步呢啦。伊上硬個鴨餅係 texture 嚟啦，伊係 base。Everything，伊是 everything 上加硬個鴨餅啊。無上嘅。哦。伊硬個鴨餅嚟，了到尾是。偏向冚了嘛，冚了我咪自己做咯，自己做。แล้วจากกระตั้งว่าโบเองไอ้สิอ่ะว่าเป็นก๋วยแล้วโบเองมาไป做แล้วไอ้มาก็ลูกที่สิไป做อังกงอาเปีย好啊食但係今年要做一隻伊就死去啊對那所以我特貴我食今年冇做了所以你講你特特那想到อังกงอาเปีย就想到你媽了我冇做安尼今年 because 我想到我冇做一隻แล้ว我唔使做了誒，一共啊，你若是做你紅公鴨餅，你用白油做嘅哦。我冇用白油。The special thing about 偏鄉嘅羅蒂糊嘅紅公鴨餅啊，唔是月餅，羅蒂糊嘅紅公鴨餅是伊人用白油去暖伊嘅，所以以前入行真好食。你 try 下就夾白油係嘛？你知係咪數？我使做好白油。You know why 我冇用白油 ？Because 你係用白油一點先，超值啊！對，超值。哦，未燒菇。對。你當今你做天時未使咯，國家唔派。但係我冇用白油，就是安尼款咯。แล้ว個一項就是冇哈撈咯。哦。就是我朋友來嘛，所以未使啦。是。誒，我問你話月餅嘅皮加紅公鴨餅嘅皮是像嘅哦。像嘅。像。特別隻月餅。靠功夫就，你我看過，我看過人來教，你話馬丁都有學過。以前你看見嘛，你驚做瀑布咧，時你包一鹹咧，一個夾起來，一個手印一個擠落去包嘅嘛，對。所以你看你功夫特別只教，你伊皮特別只薄，特別 still 特別 intact 個你知道，那是上教嚟講個冇只上薄個破。แล้วล่ะสิ講ลูโบ係做好好啊，伊有 air bubble 嚟邊啊，伊別啊，伊 crack แล้ว伊外面嗰條 egg wash 啊，特別薄嫩，แล้ว個吉辣，淨係辣個呢啊，但伊阿莊都特別係油頭先啦，對。你去教英我看啦，或者你做事，你做月鳥，做月鳥，你做月餅是做紅公鴨餅啊？我看我無來啊背，我若是我無來，我就做月餅啦，我就去做我鹹暗面後生啦，我鹹暗面變了。安怎做鹹暗面？煎鹽啦，煎鹽水。哦，你就家己去
做你咁晚女性。嚇。我未รู้啊，做咁晚女人就做你講下。你飲咖水，你去咕你咯。哦，咕咕你啊！哦，可以飲料啦。哦，OK，了。แล้วจิ้มแล้วล่ะแล้ว係椒落去，แล้ว落去จิ้ม咯。咁咪屬於女嘅定義啊？依女人嘅定義。你จิ้係你飲水嘛？brine 嘛，係 brine 嚟嘛？哦，呀，所以 set 呢期。แล้วจิ้ไอ้差不多28節啊呢？哦，你安怎去找阿女啊？我好似看啲阿女，แล้ว下個時我設定要有翅鴨，有四隻鴨啲嘢存在哦。所以佢翅鴨伊鴨生女嘛，所以一禮拜裏邊有隻未了嘅嘛，所以改變咯。哦。哦，安尼看 OK，因為 because 我覺得女人卡出來時候，咁阿女卡出來時，伊個白個 still 清過嘛，特別伊個錢變咗定起哦。是咯。แล้ว你就愛做伊女人學生咯，女人我有啦，我傳動3粒爾啊。你女人，你 after 做摕出來，你嗰度煮過還是咩呢？嚇，安尼看嘅去包嘅嚇。安尼看你去包無食誒，你得愛夾去煮過啊，再來去包較好食。係看，特別咱巴掌是青包啦，特別咱有夾去殺過。係啦，巴掌無香嘛。所以你煲可以彈咧，係成較 firm 淡薄安尼。แล้วก็去包較好食。你唔是去殺伊咩？伊夾仔女你去煲伊啊？未使殺誒。殺一啖呀？冇。你照講。佢女阿女啊是女啊，你去補伊個 shell explode 嘛？冇啦，卡出來先。哦。唔係你看去補。你咪掉過啊？你咪夾粉塊爆炸嘅女過啊？嚇？停止夾粉塊爆炸。睇嚟，我個仔。你咪補個女啊？真係仔。如果是 health science you know 嘅，就邊個 explode 哇 ？Actually，你若是 slow heat 煲啊，你會做真正隻 hard boiled egg 啊 by oven 嘅咋？你 temperature 真正嘅啦，講你放隻個 whole right 去你 internet 去找看 oven hard boiled egg，你煲到底下邊啊，伊出來隻水嘅你 slow heat 啦。我若是係去 microwave 啊，我係女嘅殼啊，我用醬拆。哦，喂，你到啲 microwave 你做 soft boiled egg 啊？嚇！安怎講話？你拍糖？你microwave 啊，你係 a bowl of water。可以 water 我係3 minutes 了，伊 water boil 嘛。伊 water boil 了，我夾咧 fresh 嘅女啊，我夾醬拆開了，我下入去伊水內面嘅位。所以你特別你唔是係女嘅水啊，接去 microwave 可以見啦。未使。OK， 我是講咧，我個就是嘅。未使，你係 water 特別boil了，你再下女落去。Before 你下女入去，你拆開去嘅，你特別 you have to be the 拆開 with the jam on the 伊個殼啊，特別真係歹做嘅啊 ，because 伊個殼定嘛。伊個別嘅了去。你特別輕啊，拆了，伊個伊個 jam 會促落去了，幾坑？200位個拆。我拆at least 4、5坑啊。驚輸嘛？你若是拆上，你水若是無夠熱啊，你拆坑你下女落去，伊個女白走出來。伊白會走出來。你特別伊個水真正熱，boiling 了啊，就定起啊。對。特別真正麻煩啊！我自家食湯類啊！我自家食3 minute egg。就是你講嘅3 minute egg 啦。我啦當啲 test 掉，我教我幾個朋友講啲 test 掉看，安怎個會煮到第
好煮嘅，啲好食嘅女啊，就是讓當時所發我未 test 到一個是你滾呢個水，我定住水是你滾啲水個料，滾了冚開下你女落去4 minutes，然後卡出來，特別就冇想食 ，maybe I try 3 minutes 啩，特別依度嘅 room temperature 係女。So 我講另外一 method 咧，because 我女生係成都嘅嘛。另外一 method 是你夾去滾開水，但唔滾fast boil 啦。你滾個差唔多simmer咧，要淡薄點有點嘅嚇。你放你女入去入邊，然後你 maintain low heat，maintain 呢冇夠 simmer 嗰陣呢，開慢慢開，搞個伊。how many minutes 我未記啊，我未記，要記得 good 到10 minutes。I think 是2 minutes 啊，3 minutes 我未記啊，我都未記睇過。然後伊出來就水啊，啷知唔知咧 hotel 唔是 hotel，咱迄個咖啡店啊，有時買布羅啲嘢啊，樣只搞做嘅嘛。海南嘅。啊，安怎曬下啷知講喎？我假如，我係妓女，我說我係去成都嘅。特別 the night before 我夾出來，我夾出來 ，so that 馬仔早起伊嘅女子 room temperature 了嘛，แล้ว我係即係木勁嘅水啊，你係可以做，買單嘅嘢水罐啊，伊水찬嘅點先，你慢你係你嘅女子去裏邊，係落去 1 minute。你冚嘢開，喺女你夾嘢掛，嘢木勁嘅掛冚起來。For 3 minutes。perfect。so OK，伊罐買大罐個先淡薄，你講係咪찬嘅事？찬啊，before 伊罐嘅事。你那是 boil water 去。一筆。去木勁啊 ，before 伊罐真啊大罐嚟點點，伊有찬嘛，你就聽佢吹嘅。喺你點先，你慢下你room temperature 女哦 ，room temperature 女。room temperature 女。OK。and then 你買可以女嘅吸片啊，我用嗰啲 porcelain 嘅 spoon 啊。I have noticed， 你那是用咱參馬頭強嘅 spoon 下落去啊，一定要 because 伊個鐵啊，伊袂食下落去，無你鐵下落去，熱水嘅鐵就熱去了嘛。That's right，所以你那是用玻璃嘅頭強就咱食湯嘅頭強啊，你慢你下落去，你那是水那是上滾。你貴嘅玻璃頭強，你放落去迄個水位內面，所以伊玻璃會 absorb 伊個咧啊，然後伊內殼未變。然後你下落去，你一餐嘅時，你下你內落去，然後你可以放啊，1 minute 餐啊，本身咧餐掉啦，無滾1 minute。冇 by the time 伊 water 就。伊水就直直滾了嘛，伊水若是直直滾嘅時，你冚伊開了嘢一掛，冚伊木勁起來。翕下3 minute。你冚伊木勁了3 minute。OK， 我要 try 看啦。你看我只見隻女，但係你看我只3粒女嘛。我嘛是真愛食女。我只半細細女，我唔是自家只，我是只3粒嘅。我蝦米女啊？Any whichever way 啊，我唔想，但係我是做咩？但係我就我叫 loosely scramble 啦 ，loosely scramble 就是話，你看到但係我呢個隻，特別個伊內錢個軟個炒個runny 個，我是個隻呢。我同你講啊，你係即係3 minute egg 啊，你夾起來，你拐頭起來了啊，伊內面啲內錢個是燒水個嘛。哇！你係 butter 落去裏邊，你夾 toast 啊 ，finger toast 去 deep inside， 哎喲，冇得頂啊！係 butter 只見內裏面先，แล้วก็嚟點咩咧 toast point？ 你係我啱嗰隻安怎？我啱嗰隻伊內白哦，淡薄 firm， 特別伊內邊真 runny 嘅喎。是咯，3 minute egg 係安尼款啊。特別我冇試過一個較小 firm 喎。
伊suka firm mana伊白伊卡上加人白係 hard boiled egg 呢就。哦，哈哈哈，我知。打落去時嗬，伊女個 runny 個。And then another way John，你若是做成你做 scramble 嘅 egg 你係牛奶裏邊咯。冇。你若是係牛奶裏邊，伊奶你煮了較袂呢定特別你夾起來 from 好嘅位你特別快食無because 伊牛奶裏邊伊出水，so you know how to prevent 伊會出水，即係英國講教你茫用牛奶，你係 cream。伊無水 content 伊個了是了伊 scramble egg 真正奶真正 soft 真好食。我真係食奶安怎係我個食食咧成啊，咱馬來西亞係食隻油是garing嘅。冇晒。哇！我食你garing嘅，伊奶頂次是我咪是我買樣來是我煮了爆落地你就係落地嘅安尼一粒。落地咧，係奶sandwich啲人食咯。我是係豆油嘅啦，我唔係飲。你係阿冇豆油，佢較好食。是啊。John 都會伊garing 因為會真正哦。對。你油都俾正。加把 break 你奶落去。對，你只 break 奶落去，伊就成 foam up 成個啪。你就借油，依個係garing，冇一定一 tough 去。你就是借油你如果我是安尼夾頭薑 spoon 啲 hot oil 去頂面就冇淋，然後你話冇冰嘅。未使冰嘅。這是咱福建叫奶包。奶包你冇冰呢，伊個奶錢就冇上色。你冰伊個奶錢就上色。我唔識㗎。So you know how I overcome that 他那我做奶包用我 Philips 嘅 air fryer。你頂面做嚟 and OK。你係 Philips air fryer， 你係去一個 bowl 你抹grease the bowl the inside， 你 break the egg inside， 你係 inside the fryer， 你就俾 room temperature 啦，你係 room temperature。Ini garing ipinya garing tapi lu hai si bowl le ma so lu hai because lu grease ye bowl na be tiao ye bowl ma lu hai na si room temperature depending on the size of the bread lu hai 200 degrees for 3 or 4 minutes depending on the size hua ipinya garing le nui pe set in奶錢a bit runny still。我個見啫。你做呢？做 beranda 啦，好食我有奶包餐食到頭潮咯，咁要結果廿邊做 beranda。beranda 是係 tomato sauce 嗬？冇啦，阿三哥係我豆油。係唔是我豆油我諗做 beranda 是係豆油呢。我係我豆油淡薄。豆油係阿三哥，係淡薄糖、番椒、長頭。長頭你去煎了喺頂面。但我冇係阿三哥叫講，我係醬a bit of vinegar。我用阿三哥我冇用 vinegar， 用阿三哥。我想 vinegar。我想請你。冇。你係blanda 我係嘛正愛煮，特別我半段，我有奶包嚟食就頭潮咧，我同埋你若是係咧，你煎嘅奶咧，你嗰條嘢掟出來要去煮嘅 blanda 我唔係。你 before 掟嘢出來是奶隻嘢咯。我成日當晚都看到我真正是個我 recent obsession 就是我煎我奶 runny 嘅奶，呢時我刮 sometimes whole avocado sometimes 半粒 avocado 我夾我靠到啲頂面，所以我食一奶嘅 avocado 就真係好食呢。我冇係 avocado， 我係 French sausage 所送。
我 slice 啲呢，我係去頂面嘅。喲，我是嗰隻 avocado 啊，當劍。誒，隻 fattening 啊 ，avocado 隻 fattening。我唔是嗰隻 avocado，我是嗰做伊 juice 嚟隻。哦，隻 creamy。啊！安怎做嘅 juice？你講我聽，安怎做？伊嘅 juice 是嘅 avocado，你係 chocolate milk 落去，然後啊，你加伊然後啊，你係生。啊，這是 smoothie 嘅呢。係，真好食。伊成個 milkshake 啊呢？啊 ，milkshake 啊。伊個好食。你知影我古早到啲Indonesia 時我食字，你知有個到啲 Indonesia 番薯啊。對。一叫做乜嘢下？韓啊？alpukat。alpukat。AL 啊，alpukat。我就是講你講我唔知意思叫乜嘢，我食了啊。你講過對。嚇。แล้วตัวตุ้ยขี้สิ after a few years ตัวตุ้ยขี้มาคิดช่วย咯 avocado juice 咯แล้วอะไรจ้ะอะไรกิเล waitress กับว่า講แต่ที่Jakarta I think you know แล้วอีก講ว่าลังบ่ avocado ว่าลัง alpukat ว่าก็買 apricot ว่า買เชียแล้วว่ามาสิที่ order ฝาก行物件咯มา order ฝาก行物件哩咯แล้วว่าลิ้มจิตว่าสิว่าคนทันทีเลยหลังแยกจิตเป้า像咖喱 avocado 嘅 juice 安尼出你知哦。แล้วอันช่วยอีอูลูก講ลูกบ่อี個大媽กับลูก講嘅ลูก avocado ลูก講ลูก買嘛。誒，真講啊！你知我安怎做 avocado 嘅 drink 啊？我用 gula melaka。啊，本 A。嚇，我係 gula melaka，有時我係 guni，有時我係 cream 啊。散丹。冇散蛋。我係 cream， 我係 cream 加嗰粒水啊，伊 avocado 就俾佢整食了啦，我切，然後我用我係落去加伊啊，哎喲，好食㗎咪先，伊成個 milkshake 啊呢。馬來西亞係貴咩？貴呀貴 ，because 我諗嘅 avocado 唔是 Indonesia 來嘅，我諗嘅 avocado 這邊是 Australia and New Zealand 來嘅。啊，真係未知咩？我唔知啊，這邊我唔知。我一個朋友啊，伊就講我 just 嗰隻 avocado，伊是 Filipino 來啦。伊就講我 just 嗰隻 avocado，伊到啲 Philippines 位啊，而家一張對來啊，在伊厝啊。before 我睇只，伊也未成半嘅，我就來這邊啦。哦。伊 avocado 嘅長啊是成個樹長嘅呢樣。真大長嘅。我捌看伊 avocado 會長去 Indonesia， 但係這邊我人這邊 avocado 真正貴。你講錯啊！你冇人知數係啊？我想要食係咪？我要食波邊姐。波邊姐就哦，波邊姐是嗰啲 empeng 啦 ，empeng。唔是。啊，波邊姐 empeng 是波邊姐做嘅。波邊姐做啊，英國將無好路咩？我係朋友，大擺對去麥當你買個幾包啊，大擺好。empeng，你知波邊姐係咩哦？波邊姐啊，你嗰啲邊個啊？係你食係你green leaf。對。有一個生活啊，伊個磨上加伊大大粒嘅，然後啊，安怎？伊算啲嘢，你整三擺啦，你夾一個波邊姐，你剁啦，參落去食嘅，兩人。哦，伊安怎伊磨內面是安怎係接一粒嘅，只油丸啊？伊磨是內邊伊個 colour 淡薄上加 pink colour 嘅，咧伊磨伊一大粒上加 ice ball 啦，大粒，你知個大粒安尼啦。加工啊，你知係你伊華納這邊啊，波邊姐有當買，伊波邊姐伊當若是做了啊，上加落去煎下個波呢，然後that is what we call empeng. Empeng is made from 波邊姐，伊華納叫波邊 joy。波邊 joy 啦，波邊 joy。伊 empeng 是波邊 joy 做嘅啦。我隨看到啊，波邊 joy 啊。Binjai B-I-N-J-A-I。波邊 B-I-N-J-A-I Binjai。
Brinjal。哦，我唔捌看過隻 potato 呢。Isa potato tapi lebih it look like. Inside 有一個 seed 像 avocado 呢。Isa pear 呢，因為有呢款呢。哎呀，成個 potato totally 成個 potato。Yeah, then they make into chips and then you go and fry it. 英國中就愛食咯。嗱，我諗看。Cocoa。哦，cocoa 呀。Corium 啦 ，the aftertaste corium 啦。我just 個食，你知 actually 大陸攤賣啊。嗱，即係講嘅即煎呢，嗱。一煎呢，成個 chips 啊，要，嚇，成個波呢，嚇，成個波呢嚇。你知啊？是啊，安尼啦嚇。That is a 你煎嘅啦。你去啲Chaurasta Market 啊，Chaurasta Market 或者啲嘢會卡會俾佢哋大料嘅嚇，成個係咪nutmeg 啊，佢哋 mango 係邊要一打要俾隻嚟empeng嘅呀。Yes，耶，我變咗嘢爭伊兩仔去 East Coast 嘅嘢嘛。我係朋友 from Medan 啊，伊去嗰邊是伊樣嗰邊正濟，但係若是對去 Medan， 伊對嚟買啊，即個你煎了，你食個烏果邊啊，會正好食咯。Because 伊 after taste 啊 ，corium 嚟食。corium 啊，一個好隻人 diabetes 食好嘅啊。哦。即係empeng 啊。Oh, I didn't know you can eat the fresh fruit. 伊個 fresh fruit 好食，你整三擺。你整三擺，你按照食薄薄一啲。食三擺啊，唔是成個你整嘅啊。你整嘅三擺，你刷來嘅時個未接來啊？冇啦，你整三擺。唔是刷，你老狗唔是刷。老狗，乜老狗點嚟真？你刷自己，你整骨腿嘛？但我都講整骨嘅都學邊個嚟？家講我做健身，我做啊！我 recently 我冇掂啊！我去 France 啊，我做咋？你做啦，我做，你買學你drink 啊，打起啦，你自己冇。我 every week 我 change， 我 make sure it covers completely。但我除我整骨腿冇有，所以我有一個大one lump of marble 啦，用佢啲 marble 係。你學英國點應該就潮咯。冇呀，聽知我學過我俾錢你就係 because 我整三擺我另外係啊，แล้วทีเนี้ย做健身嘅我另外俾錢你，試力就好了，แล้ว咪講係做健身嘅嘛。唔我等我 the next time 我對住本來我去 Nauticus Market 我去買，即係我唔制去到路買。你俾試力就好了，แล้ว係啦未อี馬波嚟使啊馬波嚟。會使冇。我 because as long as it's batu 嘛。Then I have one big lump of marble, quite big, you know. 你都冇嘢更加冇。哦，特別有更加冇一下咧，正一個成件。你正個骨咧可以死一整骨腿，一整骨你揀出來細粒啊！哦，that means 我係去一個 plastic 嘅嗰個標人啊咧。water rationing 嘅事咧，我係去嗰個 cover 冚嘅先。你但我你整骨腿啊，係下你係咪咯？骨渣係我特別吸掉，我特別多學。我特別你啊，然後係伊個腿係啲正面。你睇，安尼白邊啊係，所以免騎到。冇啦，邊啊冇啊，真係免騎。咋講啊 ？I have a very nice 整骨腿 you know, but this is a very nice one。我去 UK 時，我買 millet farm 嘅位啊，佢哋是真正水嘅 ，it is not made of granite, it is made of porcelain。會使用佢哋啊？會使本來定。哎呦，我驚我心。免啦，你去嗰班機食咧。做一個健身，你俾食粒你就好啦，免你大粒你就唔等啊，更加波斯。係啊。哦。等到時我對去，等我要去除，我要去我店去買。嚇！你買細粒就好了，聽知咪買大粒嘅，你是要做隻健身嘅嘛？你唔是買大粒。我講
我正拍算要我厝我嘛规心了我拆我规间厝啊，我吓到真济，我的前骨腿我问我 sister 讲，拢是河住住了啊，拢是河。我 because 我无煮啊，对心肝，三摆我去送人去啊。你知啊？食济物件哈，咱人啊 ，actually 古早你也是有工人啦，古早啊，工人个了我食福隆隆，甚至教咱食济物件的，你知无？或者咱使做一个健身的episode 啊，你会使教讲咱顶到安怎会讲健身 ，because 我无咪知呢，款的物件。我是工人啦，了我媽哈，伊本是我甲工人啦，繼續出邊嘅款啊，但會曉嘅，所以逐季教我人講安尼，你知唔見啊，買洗頭毛。咪講，把啥笑起來，不是嚟講，你昨天係是人家講，隔了你健身無像，健身你當然頭那像啊嗬，你寫起來隔了無像啊，แล้ว佢哋講，冇啦 over 幾那 weeks 去想嘛。我 actually 講健身按摩叫係咩都唔知。健身我都唔知，是唔是？冇 because 按摩冇健身嘅嘛。健身是唔是水笨蛋還是冇，健身係冇笨蛋。成日做可能做了成日是叫成日人講借轉啊 ，ritual 啊。No，唔是 ritual 嚟。健身 OK， 我講你按摩人樣做轉啊，行轉的先，樣嘛是有卡破伊 champagne 啊，伊咧。係健身。係你是健身咯，按摩健身咯。Yeah。即係 the nearest explanation 按摩for 健身啊 is a traditional practice。是咩 ？It's a traditional practice for whatever reason. It's a traditional practice. It is not a ritual. Ritual is more like process for 拜昂公啊呢。But 健身 is 咱是無拜，咱 it is not a superstition. It's a tradition. 傳落來，你再講傳落來一代咁做。I think so 啦，我唔記得。OK 啦，你笑起來，或者人去講，大粒頭。健身John 你講係你按摩人champagne啊，就是健身。即係 sounds like it 啦。แล้วก็有即冇，咱咪走嘅時，咱咪看第一陣嚇，咱咪講啊，即時間了是 hardcore 人個老那個，個人看到個，好了個人看到個。我咪個人講嘅是咱會記你去見車十個名咗念冇？對，我會記。嚟講。請你叫我嚟食茶了。對，請你我嚟食茶。停止，就會講。我有一個 book 啊 ，on this kind of rhyme 啊。I have the book up。茶少少呀。茶少少，行路買香蕉，香蕉買去白，行路買赤，赤買去黑，行路買白，白買去磨，行路買蛇，蛇買去棒，行路買棒。哦。And it goes on and on and on like that. Go on 啊，都未 on 啊。我講蛇未記叻，行路買卡夾。我本是講卡夾未記青，行路買咖喱。哦，行路買青。咖喱羹、咖喱冇，嚇。咖喱糕、咖喱酥，請你嚟佚佗，佚佗下面佚佗當忙白隻咖喱啊，得。這是我學的啦。我記得是咖喱羹、大青嗰度。咖喱羹、咖喱冇。這樣就佚佗。All this, John, you must do another one of this kind of rhyme. 嗰一個啊，地家機無好吃，做人嘅媳婦冇道理。哦。炸起。I have the book. 我嘛有一個了，I have the book. 我有寫個了。OK， 你把隻人來是咱 one episode 咱隔了講嘅呢 ，because 人家中冇有，唔是人家中 ，I mean 隻後中伊冇物件通講。I have a complete book of all these rhymes, the Hokkien rhymes. 係有本啊。Hello。
转去牙齿。哦。等我看，这都是rhyme 喎。是，唔對，唔錯，咱講先。即個做人嘅先富不道理，暗困渣起來四頭毛不我想起來了，是變雞雞咯。冇，แล้ว it ends with 請唔是大伯囝是叫咩？後生。The rhyme ends with 後生養老伯，查某互人罵。嘛拜，我了解樣寫啦，無咪準我 pronunciation 唔知。講一個，你捌聽哦，嗰個阿爸哥誒。冇講誒。阿爸哥阿娘子暗困換起，會記咯？未記啊？未記啊？我看我唔知視頻。或者好少人講嘅就係這咯。I have a whole book collection 我嘛 before when she was ailing 我諗特名食飽了就叫伊講了我寫起來。哦哇！我使你再 share 啊？會使。我特別去吹。記嗰一個。係咪？阿哥俾阿女。阿嫂被氹配，阿表狗幫配，阿哥穿大褲。哦，超別。我冇聽到出嚟，我特別吹啊！我去下去唔知去爭去，插去到落去了。我細漢就是工人教人嘅。哦。是咯，哇！我細漢嚟點聲嘅時，我說佢要去學嘅時頭毛長嘛，就借去幫顧河咧，我係呢白頭章一接佢白頭章就叫我人乖呢就嚟念好人聽。哦 ，OK， 我這是啥物 ？OK， 我頭先聽就是講阿公無女，將一十刀。本巢，子孫本後，阿公有女，無長益，never even take 無長益，那我袂曉，唔知意思係咪？甚至是樣無 misstandardise 字，子孫開大，lots of grandchildren 上，子孫開大開大唔知我袂曉。我比較睇，有啲 sometimes 就是阿龍伊要 start 一個，伊會 type 到啲 computer 會 type 等人即個福建字然後that is the case 我 type 了我 email 給阿龍說伊會寫等人字。伊會你甲伊講，伊真正有興趣，伊一頭你甲伊講出來，伊一頭拍出來等人字嘅。你係你 on the Mac 嘛？係你是 Mac 呀？反正是我佢隻 special 嘅 show，伊後尾 launch 過啦。伊隻 special 嘅 show 我當然啲用掉，伊未得 test 掉。但所以我特擺我拍伊等人，我係福建嘅 show 嘅時候，伊字要等人字嘅時候是，我是特擺頂到是問伊嘅。當今伊有佢哋學我拍了，我是我自己要拍出來伊字。陣間你看啲當今人即個 topic 嚇，人講教英嚇，食教定日啦，較早定一禮拜，人講食教英嚇。教因為人是到底本來有用到安尼這字，因為都伊是教因是河南話來嚇，特別咱福建冇字來代來安尼可能寫安尼有。福建嘅話講教因是結婚嘛？對，特別咱
槟榔人講教因嘛對，所以伊人有字寫出來就伊唔伊樣有 history 為都對出有寫出來，會寫出來嘅樣子。所以伊若是有去做 research 嚟講，伊會出來嘅字，所以 collect 掉伊當今 collect 掉伊嘅 vocabulary 個了咯。你我成日往時我拍啦，我拍無出來，我講誒錄一個伊 add 入去伊個咧，所以要找淡薄 beta tester 嚇，你人拍只字啊，如果嚇你無。就是你唔是講 sample example 嚇，幫配簿嚟講嚇，你特別曉知伊嘅 spell， 安怎 spell 伊啦，意思上個講漢語拼音咧，可能特別 OE method 啦，所以幫配就是 BANG， แล้ว配是 BHUI 啦，幫配。我拍過幫配嘢，我 try 過，應該幫配嘢，我記得你接你個塊幫，我做幫嘅漢字。幫配有咯，嗱，出來我哋隻裏邊啊，呢度七到兩字幫，แล้ว配哦。我冇看到。你隻人嘅 Google Plus 嘅 chat 嚟啊，你去 website 嘅，你看到幫配，所以你變咗會曉拍福建，你對會曉拍福建嘅字本。咱拍福建係用拼音了，伊會曉寫啦。特別伊無對漢語拼音嘅style啦，伊是對即伊家己嘅咧伊唔知有 start 一個，即係台灣嘅啥物有一個 base 啦，所以伊會對條講幫，人講幫是對，特別我袂曉伊迄個 intonation 就濟，唔知有9厘還是7厘8厘9厘，我安尼濟短咋，安尼濟短濟啊。特別我袂曉，我只是對字拍咯，成日人講我免講會曉。講幫是第幾聲？我免會曉嘛，我會曉講幫配，我就直頭拍幫配，伊就出來 suggest 伊字好啊。不只是講是人家來叫起來教人了教，人家會講特別對我不只會做迄個咱咧念叫咩啊 rhymes and ditties 啊。It's called Hokkien rhymes and ditties 啊。OK good。我寫起來，不只人個做，對 special， 所以你寫幾本冊？我冇寫冊，我 just 我知你 type 起來，還是寫起來 handwritten。你使 scan， 你就借page 數。我冇 scanner 嘅啦。take picture 啦，成個定住你寄下你 release 呢？release 做啊，我 video 做緊咗條我都唔知。你都冇 post 嘛？冇，佢都冇叫我個，唔知 cancel 而家條 baby。你那是有，你使 either take pictures， แล้ว讓 transcribe 伊，還是你叫學阿龍咧，是伊拍出來。你會使講㗎啦，咱不一人來講。OK， 感謝各位聽眾嘅收聽呢，啱啱過嚟一人聽，個 rhyme 希望咯，下禮拜個對來聽王先嘅話題啦嚇。我特別嘅邊呢，頭媽都是走去了後面，了個有大兵阮走去了個有人加工老椒青枝。加我來 Skype 合併嘅大粒頭。個英國中來你未記真係資料。係啦，最不要緊，我到底聽我個 list， 不知個 list。OK， 我使未出了，感謝各位聽眾嘅收聽。我就那隻，我當然我使未出了呀。感謝下禮拜，我個隻咧是絲瓜，我使未出了。食絲瓜係絲。對，即係 Rafi 去對。OK， 感謝，拜拜。OK， 拜拜。希望講隻貴邊姐啊，未幫曬。隻小弟啊，未幫曬啊。OK，特別隻絲瓜，拜拜。安尼看未實好多上節看隻都未幫曬。唔係叫我幫忙隻，我準雜隻。我配絲瓜隻。這邊啊，這邊5點半了，5點半開始了。我你青椒都食到。但係青沙去，青椒我特別燒嚕啊！青椒我特別擺，我學到一個 medal 啦。OK， 拜拜。拜拜，家公，拜拜。你再話硬講啊，客户7點幾了，แล้ว到尾是8點幾，แล้ว9點幾，แล้ว10點幾。你睇下幾點？ 10點半。哇！
啱未10點半啊？OK 啊，如果我要準備4點半，要5點了啦，啊，大粒頭。有啦。OK 啊，你安尼話車啊，你安尼話車啊，你個聽佢邊啲學勁，佢節你好殺到啲咪了去哦。我唔記得咗。哦。All right, okay, bye bye, everybody. Bye bye. Flip 掉抓我。Thank you 啊，晴晴。Bye. No problem. Bye bye. Bye. Bye bye.